హాయ్ ఎవ్రీవన్, ఇది ఈవినింగ్ బ్లాగ్. స్నాక్స్ కోసం పాప్కార్న్ అయితే చేస్తున్నా. ఇంకా పక్కనే పాలు కూడా పెట్టేసా, కాఫీ తాగుదాం అన్నట్టు. ఈవినింగ్ 4 ఆ టైంలో పెద్ద గాలి వచ్చింది. అసలు ఆ గాలికి మా విండో కూడా బ్రేక్ అయిపోయింది. ఇంకా తర్వాత వర్షం కూడా పడింది. ఇంకా ఈ కూల్ క్లైమేట్లో పాప్కార్న్ బాగుంటుంది కదా అని ఇంకా పాప్కార్న్ అయితే చేశాను. చక్కగా పాప్కార్న్ తిన్నామన్నమాట. ఇదైతే బటర్ పాప్కార్న్, క్రంచీగా టేస్టీగా ఉంది. ఇంకా పాప్కార్న్ తిన్న తర్వాత పాలు కూడా రెడీ అయిపోయినాయి. ఇంకా కాఫీ అయితే ప్రిపేర్ చేస్తున్నాను. నేను ఫస్ట్ నుంచి కాఫీ టీ పెద్దగా తాగేదాన్ని కాదు. శాన్వి పుట్టినప్పటి నుంచి కాఫీ బాగా ఎడిక్ట్ అయిపోయానమాట. ఈ మధ్య కొంచెం బ్రేక్ ఇచ్చాలి, మళ్ళీ ఇవాళ వెదర్ బాగుంది కదా, సో కూల్ వెదర్లో హాట్ కాఫీ బాగుంటుంది కదా అన్నట్టు కాఫీ అయితే ప్రిపేర్ చేసుకొని తాగాను. ఇవాళ ఫుల్ వర్షం పడింది కాబట్టి రేపైతే ఎండ అద్దిరిపోయిద్ది అంతే. ఇంకా వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్, బాయ్.